안녕하세요. 오늘은 데스파시토 32카운트 포월댄스구요. 인프루브 레벨에 태그가 한번 있어요. 스텝할게요. 섹션 1, 오른발 포워드 스텝 놓으면서 바디롤, 오른발 백, 왼발 토터치 백, 토터치 백, 웍 2번, 왼발, 오른발, 맘보스텝, 포드락 리커버, 왼쪽 4분의 1 턴하면서 왼발 사이드, 카운트, 1, 2, 3, 4, 5, 6, 7, 8, 섹션 2, 오른발 크로스, 오른쪽 4분의 1 턴하면서 왼발 백, 오른쪽 4분의 1 턴, 오른발 사이드, 크로스락 리커버, 사이드, 크로스락 리커버, 사이드락 리커버, 오른발 포워드 스텝 놓고 왼쪽으로 4분의 1 턴하면서 힙 롤, 오른발 포워드 스텝, 왼쪽 4분의 1 턴, 힙 롤, 카운트, 1 and 2, 3 and 4, 5 and 6 and 7 and 8 and 섹션 3, 오른발 런지 리커버, 비하인드 사이드 크로스, 사이드 터치 사이드 세일러, 비하인드 사이드 사이드 스텝, 카운트, 1, 2, 3 and 4, 5 and 6, 7 and 8, 섹션 4, 스웨이, 오른쪽, 왼쪽, 사이드 샷셋, 사이드 투게더, 사이드 왼발, 보드락 리커버, 투게더, 오른발 락백 리커버, 카운트, 1, 2, 3 and 4, 5, 6 and 7, 8, 태그 스텝, 오른발 포워드 놓으면서 바디롤, 카운트, 1, 2, 풀카운트, 1, 2 and 3 and 4 and 5, 6, 7 and 8, 1 and 2, 3 and 4, 5 and 6 and 7 and 8 and 1, 2, 3 and 4, 5 and 6, 7 and 8, 1, 2, 3 and 4, 5, 6 and 7 and 8, 12, 1, 2 and 3 and 4 and 5, 6, 7 and 8, 1 and 2, 3 and 4, 5 and 6 and 7 and 8 and 1, 2, 3 and 4, 5 and 6, 7 and 8, 1, 2, 3 and 4, 5, 6 and 7 and 8, 1, 2, 3 and 4, 5 and 6 and 7 and 8 and 1, 2, 3 and 8, 1, 2, 3 and 8, 1, 2, 3 and 8, 3 & 4, 5, 6 & 7, 8, 4, 1, 2 & 3 & 4 & 5, 6, 7 & 8, 1 & 2, 3 & 4, 5 & 6 & 7 & 8, 1 & 2, 3 & 4, 5 & 6, 7 & 8, 1 & 2, 3 & 4, 5 & 6, 7 & 8, 1 & 2, 3 & 4, 5 & 6 & 7, 8, 5 & 7, 8, 9, 10, 8, 10, 11, 8, 11, 9, 10, 11, 8, 11, 11, 9, 11, 11, 11, 11, 11, 11, 11, 11, 12, 12, 13, 13, 14, 15,36, 15,39, 16,39, 다음 영상에서 만나요.